বলো তো এটা কি? হ্যাঁ ঠিক ধরেছো, এটা একটা মিরর। এমন একটা মিরর আমার অনেক দিন ধরে নেওয়ার ইচ্ছা ছিল, অবশেষে আমি এটা হাতে পেয়ে গেলাম। চলো এবার একসাথে আনবক্স করি। দেখে তো মনে হচ্ছে ভালোই হবে। লেটস সি দ্য ফাইনাল লুক। हाल जो मेरा है मैं किसको बताऊं मेरे साहिबा, दिल ना किराए का, थोड़ा तो संभालो ना, नाजुक है ये टूट जाता है साहिबा।